자신을 칭찬하는 인생의 대영웅으로 빛날 것이다. 그 파도를 하나하나씩 단호하게 당당하게 극복해내야 비로소 광선유포다. 기쁨으로 가득 찬 뜨거운 눈물이 복받쳐 흐른다. 그리고 슬픔이 겹겹이 쌓인 노도를 응시하는 그의 눈에 풍요롭고도 영원히 변치 않을 푸른 숲의 육지가 보였다. 그를 모욕해온 고난의 파도는 그의 실력으로 이룬 승리에 조금씩 잠잠해졌다. 그는 이겼다. 승리한 것이다. 영광의 태양이 떠올랐다. 그는 도망치지 않았다. 매섭게 날뛰던 파도를 주저하지 않고 타고 넘을 것이다. 엄청난 파도에 그는 이겼다. 거대한 거친 파도에 그는 이겼다. 세찬 노도에 그는 이겼다. 인내와 노력으로. 그림을 다 보고 나서 아내는 조용히 내 얼굴을 보았다. 당신의 인생을 보는 것 같아요. 미친 듯이 날뛰는 노도를 향해 끊임없이 전진함은 세계를 구자의 청년이로다. 내가 19세 때 읊은 시다. 어느 누구도 인간은 그 사람의 용기에는 반드시 희망과 영화의 아침이 기다리고 있다. 그대여 다시 한번 결심하여 일어서라. 그곳에는 반드시 광명의 신호인 승리의 태양이 기다리고 있기 때문이다.